안녕하세요. 몸과 마음이 건강해지는 정보를 드리는 힐링 클리닉입니다. 해마다 겨울이 시작되면 감기로 고생하는 분들이 많은데요. 특히 목감기는 계속되는 기침 때문에 무척 고통스러움을 동반하게 되죠. 그래서 오늘은 기침과 가래를 멈추는 데 도움을 주는 음식에 대한 영상을 올려드리도록 하겠습니다. 오늘 소개해드릴 음식은 바로 무죽불차인데요. 한방에서도 무는 폐와 기관지를 건강하게 하는 아주 좋은 식품으로 소개할 만큼 기관지 건강에 효과적이어서 기침과 가래를 없애고 인후통을 치료하는 데 사용되고 있는데요. 특히 무에는 기관지 점막을 보호하고 목의 염증을 치료하는 좋은 성분들이 풍부해서 꿀과 함께 먹게 되면 만성기침과 묵은 가래를 제거하는 데 정말 좋은 음식이 만들어진다고 합니다. 실제 오늘 알려드리는 음식은 연구 결과에서도 폐와 기관지를 부드럽게 하고 만성기침에 효과가 있다고 발표될 정도로 기침을 멈게 하고 가래를 삭히는 데 효능이 있어서 매일 한 잔씩 마시면 폐와 기관지를 건강하게 하는 데 큰 도움이 된다고 합니다. 멈추지 않는 기침과 가래로 고생하시는 분들이라면 오늘 영상을 끝까지 보시고 꼭 만들어 드셔보셨으면 좋겠습니다. 먼저 필요한 재료는 무 반쪽과 꿀 1티스푼 그리고 블렌더를 준비해주세요. 특히 무 껍질에는 비타민C가 가장 많이 함유되어 있어서 반드시 껍질까지 모두 사용하시는 게 좋습니다. 무를 작게 잘라 블렌더에 넣고 갈아주시는데 집에 블렌더가 없다면 강판을 이용해 갈아주셔도 좋습니다. 물컵에 무즙 3분의 2를 넣고 티스푼으로 꿀 1스푼을 넣어주면 되는데요. 특히 함께 들어가는 꿀에는 살균 효과가 매우 뛰어나서 목에 생긴 염증과 기침의 원인이 되는 세균을 살균하는 데 도움을 주며 꿀 속에 풍부한 글루코산 성분이 면역력을 높이고 몸의 염증과 기침을 멈추게 하는 데 도움을 주기 때문에 생무와 꿀을 함께 넣어 차로 우려 마시게 되면 만성기침과 묵은 가래를 없애는 데 큰 도움이 된다고 합니다. 또한 차로 마실 땐 물의 온도가 정말 중요한데요. 무는 익혀서 먹게 되면 기침과 가래를 없애는 데 도움을 주는 좋은 성분들이 대부분 사라지기 때문에 반드시 뜨겁지 않은 60도 이하의 미지근한 물에 드셔야 하고 잘 저어 드시면 기침과 가래를 없애주는 맛있는 무죽불차가 완성됩니다. 이렇게 집에서 쉽고 간단하게 만들어 먹을 수 있는 무죽불차는 만성기침과 오래된 가래를 없애는 데 큰 도움이 된다고 하는데요. 실제로 분초 강목에서는 무는 오장의 나쁜 기를 다스려 몸을 가볍게 하고 기침과 가래를 효과적으로 제거해준다고 기록될 정도로 무에는 기침을 멈게 하고 가래를 삭히는 데 도움을 주는 시니그린 성분이 풍부해서 기관지 내의 점막을 보호하고 오래 묵은 가래와 만성기침을 없애는 데 매우 효과가 있기 때문에 평소 멈추지 않는 기침과 가래로 고생하시는 분들이 무죽불차를 꾸준히 드시면 기침과 가래를 없애는 데 큰 도움이 된다고 합니다. 혹시 멈추지 않는 기침과 가래로 고생하시는 분들이라면 매일 하루에 한 잔 식후에 마시면 좋은데요. 건강한 사람도 미세먼지로 인해 폐에 가득한 이물질을 배출하고 기관지와 면역력을 높이는 데에 무죽불차가 큰 도움이 된다고 하니까요. 오늘부터 꾸준히 드셔보시는 건 어떨까요? 그럼 다음 시간에도 더 건강하고 유익한 정보로 찾아뵙겠습니다. 오늘의 내용에 도움이 되셨다면 좋아요와 구독하기 부탁드립니다. 감사합니다.